যিবা বলে ফত্তিদিন মদ খায়, খাইতে খাইতে ইবার মাথা বলে ঠিক থাকে। যিবা নিয়মিত কি খায়, ইতার মাথা কি থাকে? ওই আতিক্কা খাইলে ইতে বলে ওলা জোল অই যায়গই। কিন্তু যারা ফত্তিদিন খায়, তার মাথা বলে কি থাকে? ঠিক নে? তোঁয়ারা কেনে কইতে দিয়ে? আচ্ছা, না, আঁই তো কই ন ফারি, অনরাত্তুন জি কইয়্যো দে বুঝিত্তিলাম দে না। নইলে আঁই তো কই ন ফারি, আঁরার তো এরম নিয়মিত কামর নাই। আচ্ছা, আইয়ুন, মূল কথাত আইয়ুন। উগ্গুয়া খাইয়েরে বলে দুই কোট্টা আন্তাজ। আতিক্কা খাই ফেলে, তো ওলো জোলো বেশ অইয়্যে, ওরে গালাগালি মারে বইনরে। তো আর একজনে কর দে, নয়া মদ খাইয়্যে ফাল্লা, ইতে যে ওলো জোলো গরের। এই সুযোগত ফকেটত যা আছে লই ফেলা শুনো। কারণ ইতে খাইয়েরে যেভাবে ঢুলের, দুইজন আইয়েরে ফকেটত আত গলাই দে, উইতে তো গাইল দে দুয়া নালে, কারণ মদ খাওয়ানোর উদ্দেশ্য থাকে দে হারে গাইল দিবো। হাল্লো শত্রুতা আছে, ইতরে উল্টাই ফেললেই। দুইজন আইয়েরে ফকেটত আত গলাইয়্যে, কদে আঁই আইজো দূর ন যাইতো, তোরা আত গলা দে এডে। অবুক কদে তুই তো ফুরানা কইন না। যেদ্দুর টার কি তুই তো এদ্দুর ন, ইতারা দুনুজন বিল ফাতার কি দাইয়্যে ভাই। কদে ইতারে যেদ্দুর মনে গর কি ইতে তো দে অদর থাকি গই। আঁরার সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই যেত্তে জামিয়া মাদ্রাসাত্তুন লাস্ট বার যারগই সিরকুট শরীফত, লেলের বিট বরাবর যেত্তে আইস্যে, হুজুরে ড্রাইভাররে হদ্দে, "ঠেহরো, থামো।" হুজুর কেবলা বলে জামিয়া হুজুর চাই চাই দুই নয়নদি ফানি ফরের। হুজুর কেবলা সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহির চোখ মোবারকদি কি ফরের? ফানি ফরের। আশেক অলে ফুছার লদ্দে, "হুজুর, কিয়া মালুম? কিছু হন না, অনত্তে কি অইয়্যে?" তো হুজুর কেবলা হদ্দে, "میں نظر میں دیکھتا ہے، جامعہ کی برنڈہ میں پیارا رسول قدم لگا کر چلتا ہے۔" নারায়ে তাকবীর! আল্লাহ। নারায়ে রিসালাত! আঁর রসুলে হদ্দে খাইল্যা আতে ন ফিরিবা। তোঁয়ার দরখাস্ত বুঝি। আঁই নবী আফাতত এডে উট নাই। তুঁই আঁর জামাতা হযরত ওসমান জুন্নুরাইনর হাছে যও। যাইয়েরে ইবারে হইয়ো, আঁই নবীয়ে হই বুলি হইয়ো, তোঁয়ারে উগ্গুয়া উট দিতো হইয়ো। এক্কান বড় গরি হইলে গম ন অইতো না? যও। ইবা গেইয়্যে, হযরত ওসমান রদিয়াল্লাহু তাআলার দরবারত গেইয়্যে। হযরত ওসমান রদিয়াল্লাহু বলে ম্যানেজারর লগে খুব গরম, মাথা গরম। উইবা দরজাত থিয়াই লইয়ে যাইয়েরে, পরিস্থিতি। ম্যানেজারর লগে হযরত ওসমান রদিয়াল্লাহু বাড়াবাড়ি চলের, খুব মাথা গরম। কি বিষয়? চেরাগর মতি এক্কানা টানি দিয়ে দেই, বেশ জ্বলের দেই। চেরাগর কি? মতি বুঝো না? টানি দিয়ে দে, চেরাগ বেশ জ্বলের দেই, ম্যানেজাররে গরম দেখার দে, হযরত ওসমান রদিয়াল্লাহু। ইবা হদ্দে এক্কানা চেরাগর বঁতি টানি দিয়ে দে, ইতার কিয়ামত চলের। এহন যদি আঁই উগ্গুয়া উডর হতা হই, আঁরে তো ফুয়ানা মেডিত গাড়িবো। ফরিস্থিতি বুঝি অ ভাই, ইবা আর ডরে ন হইয়েরে আবার আঁর রসুলর হাছে গেইয়ে গই। বড় গরি হঅ। গম গরি বুইজ্জো। ইবা আবার রসুলে পাকর সামনে যাই হাজির অইয়্যে, "কিরে বা, উট ন দে না, আঁর ওসমানে তোঁয়ারে উট উগ্গুয়া ন দে না?" হদ্দে, "না ইয়া রসুলাল্লাহ, ন দে দে ন, অবস্থার বেদে আঁই ডরে ন খুঁজি দে।" হদ্দে, "কি অইয়্যে দে?" "এইল্যা এইল্যা ঘটনা অইয়্যে।" আঁর দয়াল নবী হদ্দে, "আবার যাও।" সুবহানাল্লাহ হঅ না। আবার যাও। এবারা যাইয়েরে ফোঁইছ্যে। এবারা দেদ্দে হযরত ওসমান রদিয়াল্লাহু তাআলা আনহু মন একবারে ফুরফুরা। খোলা মনে, হাসি মনে মাইনষর লই কি হর? হতাবার্তা হর। উইবা যাইয়েরে, "আসসালামু আলাইকুম ইয়া আমিরুল মুমিনিন।" হযরত ওসমান রদিয়াল্লাহু সালাম দিল। "কিরে বা, কিল্লাই আইস্যো দে?" "এই কে, এই, এই, এই।" হদ্দে, "আঁই আল্লাহর রসুলর সাহাবি, আঁই আইস্যি দে অনর হাছে।" "ও তো থিয়াই গেলে অইয়্যো, বইয়্যো।" ইবা নিচে বইস্যে, "না, না, আঁর ঢাকত বইয়্যো।" ইবা হদ্দে, "লাইন তো ফরিষ্কার।" একবারে বোয়াইতে বোয়াইতে হডে? জাগত, ঢাকত বোয়াইয়্যে। "কি অইয়্যে হঅ?" হদ্দে, "আঁর আসলে, আঁই বুড়া মানুষ, উগ্গুয়া উট আছিল, ইবা দি মালসামানা বোয়াইতাম। তো ইবা যা টিঁয়া ফইসা ফাইতাম, এগুন দি সংসার চালাইতাম। এহন হঠাৎ গরি উট্টো কি অইয়্যে? মরি গেইয়ে গই, বস্তা বোয়াইয়ুম দে বলও নাই, উগ্গুয়া উফযুক্ত ফোয়া নাই দে আঁরে হামাই হাবাইবো। তুই আল্লাহ মাইয়া টাইয়া আঁত্তে ফাঁচ ছ জন আত জন আছে, এহন অনেত্তে আঁরে উগ্গা উঁট, উঁটর হতা হইদ্দে। হযরত ওসমান রাদিয়াল্লাহু বলে, ইবার চেয়ারা যেইল্লা চাইল অইয়ে, উইবা হতা আঁই ন হই। আল্লার রসুল আঁরে ফাটাইয়ে দে। হযরত ওসমান রাদিয়াল্লাহু বলে, এইল্লা গরি ইবার চেয়ারা যে চাইল অইয়ে, উইবা হতা আঁই ন। আঁই অনর উঁটর হতা হনোদিন ন হইয়ুম। আঁরে ফাটাইয়ে দে আল্লার রসুলে। আঁই ন। হযরত ওসমানে হদ্দে উঁট না, হদ্দে আঁই ন বিলে হইদ্দে। আঁই হনোদিন উঁটর হতা অনরে হইয়ুম না। ইয়ান আঁর রসুলে অনর হাছে ফাটাইয়ে দে, বড় গরি হঅ। হযরত ওসমান রাদিয়াল্লাহুর মুখত তাবাসসুম, মুচকি আঁসি মাইল্লো। আঁসি মারিয়েরে বুড়ারে হদ্দে, ওবা, ওই ময়দানে উজু এক্কানা খিয়াল গরা যায়। হদ্দে দেখির তো। হদ্দে এডে কি দেইকতে লাইগ্গো? হদ্দে শত শত উঁট চরের। হদ্দে তুন বাছা যিবা, তাজা যিবা, ভালা যিবা, মোটা যিবা, উগ্গা লইয়েরে যঅ গই। এক্কা বড় গরি ন হইলে? এত্তুন বাছা যিবা, ভালা যিবা, মোটা যিবা, এত্তুন উগ্গা লইয়েরে যঅ গই। ইবা হদ্দে বাছা উগ্গা উঁট লইলে হমত 500 রিয়াল আইবো। হমত 500 রিয়াল আইবো, উগ্গা বাছা যুদি আঁছা গরি ধরি। হযরত ওসমান রাদিয়াল্লাহুরে হদ্দে, অনে আঁছা আঁছা আঁরে উঁট দি ফেলাইয়্যন না? অনে কি আঁরে আঁছা আঁছা উঁট দি ফেলাইয়্যন না? হযরত ওসমান রাদিয়াল্লাহু হদ্দে, জবানে হই দে ইয়ান দলিল। সুবহানাল্লাহ হন। দি ফেলাই। দি ফেলাইয়্যন না? হদ্দে আইচ্ছা দি ফেলাই, আঁই উগ্গা বাছা মিক্কা ধরিয়েরে লইলাম। আবার হনে লই ফেলাইবা না? হদ্দে দি দিবা লইয়ুম কিল্লা, এত্তুন যিবা লইবা লঅ, তোঁয়ারে দি ফেলাই। হদ্দে দি ফেলাইলে তো আর লওয়া যাইতো ন, হদ্দে অয়, আর ন লইয়ুম। হদ্দে তইলে এক্কান হতা হইতে ফারিম না? হদ্দে কি হতা? হদ্দে ইয়ার আগে আঁই আরেকবার আইছ্যিলাম। ইয়ার আগে আঁই আরেকবার আইছ্যিলাম, অনে ম্যানেজাররে এক্কানা বোঁতি বারাই দিয়ে দে হাই ফেলাইবার লাই। চেরাগের তেল বেশ জ্বলের দে, ইবার উদ্দি কিয়ামত চলাইলে। হযরত উসমান রাদিয়াল্লাহু তাআলা আনহু বলতেছেন, বাবা শুনো, চেরাগের তেলের বোঁতি যিবা বারাই দিয়ে বেশ জ্বলের দে, ইবা অইলদে অপচয়। হঅ না? অপচয়। ইবা অপচয়। আর তোঁয়ারে যিবা উঁট দি ফেলাই, ইবারে হদ্দে দান গরিগি দে আল্লার রাস্তাত। দান করার সঙ্গে সঙ্গে আমার রসুলে পাক বলেছেন, হযরত উসমানের সঙ্গে একজন ন, দুজন ন, 1000 ন, 2000 ন, 80,000 ফেরেশতা ডানে বামে উত্তরে পশ্চিমে হাঁটতে থাকতো। গভীর মনোযোগ। বগদাদের জমিনত একটা ব্যক্তি ছিল বশর শরাবি নামে, উনি শরাব খাইতেন। কেউ মাথা বুলা গইল্যে ডাকে ফাকে এক্কানা ডাক দিবেন। মসজিদত দুনিয়াবি হতা হইলে 40 বছরর নেকি যাইবো গই। আর নবীর মাহফিলত মশকারি গইল্যে ইমান যাইবো গই। ইয়ানত্তুন ইয়ান কঠিন বেশি। লানাতুল্লাহি আলা শাররিকুম, রসুল লানত হইয়্যে তার উদ্দি। তো আদবটা রক্ষা করবেন। বগদাদের জমিনে একজন বশর শরাবি ব্যক্তি ছিল, শরাব খাইতো মানি শরবত খাইতো দে ন। হঅ না, কি খাইতো দে? মদ খাইয়েরে মাতাল অই যাইতো গই দে, এত্তে মা আদ্দার বউ ভাগ গরি ন ফারে। হারে হুন্দি ডাকিবো। ইবারে হদ্দে বশর শরাবি, ইবা লাগাতার শরাব খাইতো। তই এই বগদাদের জমিনত আঁরার মাইজপাড়ার মাদ্রাসার মতো, গৌসিয়া মাদ্রাসার মতো ধরন এক্কান প্রতিষ্ঠান এডে আছিল। জাগা যিয়ানত বশর শরাবি আছিল, এই জাগার এরিয়াত। বাইরের অনেক ফোয়াছা মাদ্রাসাত ন ফরের না? ওবা হঅন না। এক্কান জোর গরি মাতন, ফরের না? বাইরেরও বউত ফোয়াছা ফরে। হোস্টেল থাইলে থাকের, বউত দূর দূরর ফোয়া। ঠিক এই উগ্গা ফোয়া বাইরের, এ বগদাদের মাদ্রাসার লেখাপড়া গইত্যো, এরকম অনেক ফরের, তার মধ্যে একজন। মা দুনিয়াত্তুন মারা গেইয়ে গই, বাফে মাসে মাসে ফোয়ার লাই টিঁয়া ফাটাইতো মাদ্রাসাত। তই এগুন দিয়েরে ফোয়ায়ে দোয়ানে দানত্তুন বাইক্কা খাইতো, আর মাদ্রাসার লেখাপড়া গইত্যো। সহজ ভাষায় হতান বুঝাই দিদ্দে। বইয়ন না, প্রিন্সিপাল আইয়ন। আইয়ুন, আইয়ুন। সালাতুন ইয়া অনরা মানুষ অনুপাতে আওয়াজ হন না? ন দিয়ে না হর। এক্কান অফান গরো না। সালাতুন ইয়া। کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی، وقت باقی ہے ابھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ সালাতুন ইয়া। আল্লাহ আঁরারে কবুল গরক। এডে গুনা লই ঢুইক্কন দে, রহমত লই বাইর অইত ফারিবেন দে এইল্লা এক্কান গ্যারান্টি দিয়ুম। এক্কান অপেক্ষা গরো। যে মাঝে যে এলাকাত বসত সরাবি আছিল, এই এলাকাত এক্কান কি আছিল হইলাম দে? মাদ্রাসা। বউত দূরে দারর ফোয়াছাও কিত্তু, ফইত্তু থাইক্তু। বাফে টিঁয়া ফাটাইতো, মা মারা গেইয়ে উগ্গা ফোয়ার, মাসে মাসে, মাসে 3 মাসে, 6 মাসে টিঁয়া ফাটাইতো, যাত্তুন বাইক্কা খাইতো, চা নাস্তা ধরো না, বাফে টিঁয়া ফাটাইলে দোয়ানদাররে কিত্তু দিতো। হঠাৎ গরি একদিন দেহা যার দে 1 মাস যার, 2 মাস যার, 3 মাস যার, বাফে টিঁয়া ন আইন্যের। ফোয়ায়ও চিন্তাত ফইল্লো দে আঁর বাফ হডে গেল গই। শেষ পর্যায়ে দোয়ান যিয়ানত্তুন বাইক্কা খাইতো, বাইক্কাওয়ালা দোয়ানদারে হদ্দে, "ওডো তোরে আর বাইক্কা খাবাইত ফাইত্তাম ন। তুই আঁর টিঁয়া দে, নইলে তোত্তু আর মাদ্রাসাত ফরা ফইত্তো ন, তুই এদ্দুরত আঁর দোয়ানত চঅরি গর।" ইবা আর লোড লইত ন ফারেদ্দে এরি। বউত দিন বাইক্কা খাবাই, আর খাবাইত ফাইত্তাম ন। তোত্তু আর মাদ্রাসাত ফরা ফইত্তো ন। কিতাবুন ইন্দি লাক, আজিয়াত্তুন যেদুয়া টিঁয়া বাইক্কা খাইয়ো যাই, অনুপাতে আঁর দোয়ানত কি গর? চঅরি গর। তো ফোয়াও এলম ফরিবেল্লাই, এলম হাসিল গরিবেল্লাই আগ্রহ। ফোয়ারে কিন্তু দোয়ানদারে লইত্তো ন দের, টিঁয়া দিয়েরে যাবি আজিয়া। ইবা হদ্দে আঁর বাফ ন, কি অইয়ে ন কি অইয়ে হইত ন ফারি। শেষ পর্যায়ে উগ্গা মানুষে ফোয়া ইবারে হবর হইল দে, তোঁয়ার বাড়িত্তুন আঁই হবর ফাই দে, তোঁয়ার আব্বা দুনিয়াত্তুন ইন্তেকাল অইয়ে। ইন্না লিল্লাহি। তইলে বাফও গেইয়ে গই, মাও গেইয়ে গই। সদরে হদে, তোর চৈদ্দ গুষ্টি বেগ্গুন যক গই, আঁর টিঁয়া দিয়া ফরিবো। এ হতা যেত্তে হইলো, ফোয়া ইবা চোগর ফানি ছারি ছারি হাঁদের। কিতাবুন সদরে লাই দিয়ে, তারে হনো মিক্কা যাইতোও ন দের। মানুষ মোটামুটি দলা অই গেইয়ে গই। দলা অইয়েরে হঠাৎ গরি ওই শরাব খাইতো দে ব্যক্তি ইবা হইলাম দে, কি নাম হইলাম শুরু গইত্তে? বশর শরাবি। ইবা মানুষর দলা দেকিয়েরে ইন্দি আই হাঁছাইয়ে। ওডা এন্ডে অইয়ে কি? অইয়ে কি? অইয়ে দে, হদে ইতে হত্তুন আই জটিল। মাইনষে সাইড ন দিলে ইতে সাইড লই ফেলাইয়ে। এক ঠেলায় ভিতরে গলি গেইয়ে গই ভাই। বোতল আতত তো। তবু এক্কানা লসখস গরি হই দিয়ে বুঝিবেল্লাই। আল্লায় বুঝিবার তৌফিক দক। এ হতান ভালা গরি বুইজ্জন। তইলে বশর শরাবি ভিতরে ঢুইক্কে। তে ইবা ফুছার লদ্দে ফোয়া ইবারে, তুই ইন্দি বই বই হাঁদর কা, তোর কিতাবও ডাগত দেখি, তুই হাঁদর কা, আর এদুয়া মানুষ তোর ঠোঁস আঁকা চাইতো। শরাবিয়ে হদ্দে, খারাপ মানুষ, এলাকার নিকৃষ্ট মানুষ। কেউ ফোয়াউয়ারে ছাড়াই ন লর, বশর শরাবি ইবার ফজিলত ন। বাবা, তুঁই ইন্দি বই কা লইয়ো, ওডা ইবারে ইবা বাঁধি কা রাইক্কোস, বোয়াই কা রাইক্কোস? মাদ্রাসার ফোয়া ইবা মাদ্রাসাত ফরেদ্দে। কেউ ন মাতের। তো সদরগারে ফুছার লদ্দে, তুই ইতারে বাইন্ধি ধরি রাইক্কোস দে কিল্লাই? হদে ইতাত্তে বাইক্কা টিঁয়া ফাইদ্দে, ইয়াল্লাই ইতারে ধরি রাক্কি দে। তই শরাবিয়ে হদ্দে, ওডা, তুই হনোদিন আলেম অলর, নায়েবে রসুল অলর ওয়াজ কালাম ন উনস না? হদে আঁই শরাবি অইলে গাছতলে বাঁশতলে বইয়েরে ওয়াজ উইনতাম। হদে আলেম অলে হইয়ে দে উগ্গুয়া মাদ্রাসার ফোয়া ঘরত্তুন বার অইলে মাদ্রাসা ফইয্যন্ত যন ফইয্যন্ত আল্লার রহমতর ফেরেস্তা অলে ফাক বিছাই দে। উগ্গুয়া মাদ্রাসার ছাত্র তালেবে এলম, উগ্গুয়া হক্কানি আলেম এক্কান কবরস্থানর ঢাগদি গেলেও কবরবাসীর 40 দিনর কবর আজাব মাফ অই যায়গই। তুই কি ন উনস না? শরাবিয়ে ওয়াজ গরেদ্দে দোয়ানদাররে। শেষ পর্যায়ে ওই দোকানদার বলতেছেন, তোত্তে দুয়া ওয়াজ গরা ফইত্তো ন, তোত্তে দয়াল আইলে তুই টিঁয়া দি যা। তুই কি দি যা? শরাবি মানুষ, খারাপ মানুষ, কিন্তু ইতারও এক্কান অন্তর আছে তো, হঅ না? এই টাইমর মইধ্যে ফকেটত যা আছিল, কিন্তু ইতে ফাইবো দে ইয়াত্তুন বেশ আছে। ফকেটত যা আছিল, বশর শরাবি কিল্লো, বেয়াগ্গুন লই, টিঁয়াউন লই, সদরগের মুখ বেড়াই মারি দি, ফোয়াউয়ারে হদ্দে, কিয়া, আজিয়াত্তুন তোর বাফ আঁই, তোর মা আঁই। তুই এই বেইমানর ফারাত ন থাবি। কারণ এগুন বেয়াগ্গুনে তোর ঠোঁস আছাইয়ে দে, তোরে সোরাইন্যা এডে কেউ নাই। আজিয়াত্তুন তোর বাফ আঁই, তোর মা আঁই, তোর যত খরচ বিরুন লাগে, এলম শিখন ফইয্যন্ত সমস্ত বেয়াগ্গুন আজিয়াত্তুন তোর দায়ভার আঁই লইলাম, বড় গরি হঅ। লইল দে হনে? বশর শরাবি হারাম মানুষ। বাড়িত লই গেল, বাড়িত নিয়ার ফরে বিবিকে ডাকলেন, বিবি। শরাবির বউ হাজির অইয়ে, কি অইয়্যে স্বামী? ফোয়া আঁত্তে হউয়া আছে? হদে আঁস বেন হবার হিসাব দিয়ুম, দুয়া এরি। হদে ইবা উদ্দো তিন্নুয়া হিসাবে গছিল। ইবা উদ্দো, হঅ না। ফোয়া আঁরগুনরে যেইল্লা মহব্বত গরিবি, ইয়াত্তুন ইবারে বেশ মহব্বত গরিবি দে, ইবার মা বাফ মারা গেইয়ে গই। আর ইবা নবীর বাগানত ফরেদে তালেবে এলম। তইলে ফোয়া মাদ্রাসাত ফরেদ্দে ইবার ভরণ পোষণর দায়িত্ব লইয়ে দে হনে? বশর শরাবি গো, শরাব খাদা খারাপ মানুষে। লইয়েরে ফোয়াউয়ারে মহব্বত টহব্বত দেখাইয়েরে, অ ফুত আজিয়েত্তুন এডে থাবি দে, আঁর ফোয়া লই থাবি দে, ঘর ইয়ানত থাবি দে। ইতে যা মহব্বত দেখা ফরের ফোয়ারে গরের। রাতিয়ে ঘুম গেইয়ে, দিনত হাম অইয়ে। من زارني بعد وفاتي فكأنما زارني في حياتي. বশর শরাবিরে ন, বোগদাদ শহরত অনরা বিয়াগ্গুনে নাম উইন্নো, হযরতে জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি, নাম উইন্নো তো? ইবারে স্বপ্নত দেখার দে আল্লার রসুল, من رآني في المنام, রসুলে পাকে জুনাইদ বোগদাদিরে স্বপ্নত দেখার। ও জুনাইদ বোগদাদি, ইতিপূর্বে আঁই রসুলরে অনে বউত দেইক্কো, কিন্তু আমি রসুল আজকে তোমাকে স্পেশাল দেখা দিচ্ছি। অমুক গ্রামের একজন বশর শরাবি বুলি নাম, ওই ব্যক্তিটাকে আমি রসুল এমনভাবে কবুল করেছি, সাধারণ কোনো মুসলমানত নয়, সাধারণ কোনো মুমিনত নয়, ওই বশর শরাবির নামটা আমি আল্লাহর ওলির খাতার মধ্যে লিখে দিয়েছি। আল্লার রসুলে স্বপ্নত দেখার দে হযরতে জুনাইদ বোগদাদিরে, অমুক গেরামত উগ্গুয়া বশর শরাবি মানুষ আছে, ইবার নাম্মান সাধারণ হনো মানুষর কাতারত ন, সাধারণ হনো মুমিনর কাতারত ন, ডাইরেক্ট আল্লার অলি অলর কাতারত বশর শরাবির নাম কি কি? আঁই রসুলে তুলি দি। তো তুঁই যাইয়েরে ইবারে এই সুসংবাদটান দিয়াইয়ো। জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি ঘুম ভাঁঙি গিয়ে গই। আঁর তো বড় খুশনসিব। হন বশর শরাবি বিলে হঅ, ইবার উছিলায় আঁই দয়াল নবীরে চোগে দেইলাম। যারা রসুলে পাকরে স্বপ্নত দেইক্কে, ইতাল্লাই জাহান্নাম আরাম। যারা ইমানর চোগে, মহব্বতর চোগে দয়াল নবীরে কি দেইক্কে? স্বপ্নত দেইক্কে, ইতাল্লাই জাহান্নাম হারাম। বড় গরি হন। সুবহানাল্লাহ। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু নুরুন নবীরে দেইক্কে, আবু জাহেলেও দেইক্কে, উগ্গুয়া জান্নাতের আলা মকানত ফইজ্জে, উগ্গুয়া জাহান্নামের আলা মকানত ফইজ্জে। কিন্তু দেখা তো বেশ কম আছে। ইয়াল্লাই উগ্গুয়া মহব্বতর চোগে, ইমানর চোগে চঅন, ইবার মকান ইয়ান বউত উঁরা উডি যায়গই, বড় গরি হন। হযরতে জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি খুশি অই গিয়ে গই। হন বশর শরাবি বুলি হর, ইবাল্লাই সুসংবাদ দিল দয়াল নবী। স্বপ্নত দিল আঁর নবী ইয়ান জুনাইদ বোগদাদিরে এক্কান দায়িত্ব ন দিয়ে না? ওবা হঅ না। কারণ রসুল পাকের সুরত ইয়ান শয়তানে ধারণ গরি ন ফারে। জুনাইদ বোগদাদি আর দেরি নাই ও ভাই। ফজরর নামাজ ফরি মাত্তর ঘোঁড়া লইয়েরে রওনা দি বসর সারাবির বাড়িত আই ফেল্লে। আইস্তে আইস্তে বাড়িত আই ধইরগে। উগ্গুয়া ফোয়ারে ফুছর লদ্দে বা, বসর সারাবি হদে ইবারে চিনো না? ফোয়া উগ্গুয়ারে ফুছর লদ্দে এরি। হদে বা অনে হত্তুন আইস্যো হইত ন ফারি, ইবার ফারার ফেঁরাই ইবারে চিনে। ইবা বউত ফুরানা মানুষ। ইবা অইলদে ওই টিলার উদ্দি উন্দি ঘর ইয়ান। হযরতে জুনাইদ বোগদাদি হদ্দে, যাইয়েরে বাবা, ইবারে আঁই হযরত জুনাইদ বোগদাদি ডাকে বুলি হইয়ো। ইবারে আঁই ডাকি বুলি হইয়ো, জুনাইদ বোগদাদি হইয়ো। ফোয়া ইবা যাইয়েরে তরাতরি ঘরর হরা লারের। বউয়ে দরজা খুলি দিল, ইতে তো ঘুমত আছিল। ওবা, অনর স্বামীরে হযরত জুনাইদ বোগদাদি ডাকের, শুধু শব্দ ইয়ান ব্যবহার গইজ্জে দে, ইতে বারিশ দি দুঁর দের দে। ফিছুদি যার গইদ্দে। বউয়ে ফিছুদি ধইরগে, হদে হডে যর, হদে আইয়্যের হদ্দে। ইবা তুঁই ন চিনো, জুনাইদ বোগদাদি আঁই চিনি দে। ইবা দেশর রাষ্ট্রনায়ক, ইবা বিচারক, ইবা কাজী। ইবার ফিডে গুন হযরত উমরর ডইক্যা ফিডে। তরাতরি ফিছুদি ধইল্লো, ন যাইয়ো, বউও বউত চালাক আছিল, ন যাইয়ো। কারণ অনরে ধরিবেল্লাই জুনাইদ বোগদাদিত্তে আ ন ফরে, ইবারে তুঁই যেইল্লা চিনো, আঁইও এইল্লা চিনি। ইবা একজন শুধু কাজী ন, বিচারক ন, ইবা দেশর রাষ্ট্রনায়ক ন, ইবা একজন আল্লাহর ওলি। তোঁয়ারে ধরিবেল্লাই ইবাত্তে আ ন ফরেত্তো। তুঁই যেত্তে হাইয়েরে রাস্তাত চিত অই থাকো, এত্তে দুয়া ফুলিশ ঢালি তোঁয়ারে ধরি লই যাইত ফারেত্তো। তোঁয়ারে জুনাইদ বোগদাদি লই যাইবেল্লাই আইয়ন ন ফরের। নিশ্চয় হনো না হনো এক্কান কিছু হেকমত আছে, বড় গরি হন। ইয়াল্লাই সময়ে নেককার স্ত্রী থাইলে ইবা জামাইরে শুধরাই দিত ফারে। বড় গরি হন। ইতারা ন হতা ন হইয়ো, আদব রক্ষা গরো। ডাকি আইন্যে, ইবা হদ্দে, সারাবি অইলে বুঝিত ফারগি, হদ্দে, আঁরে ধরিবেল্লাই তো ইবাত্তে আ ন ফরে, দুয়া ফুলিশ দিলেও তো আঁরে ধরি, আঁই মাতাল অবস্থায় থাই দে তো ধরি লই যাইত গই ফারে। আইয়েরে সাম্মদি বইস্যে, এতনে জুনাইদ বোগদাদি তেঁর উডানত আই হাজির অই গিয়ে গই। বড় গরি হন। জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি ইবা একজন পাকাপোক্ত আল্লাহর অলি, যিবা স্বপ্নের মধ্যে দয়াল নবীরে দেইখতো। বড় গরি হন না। محمد سرِ قدرت ہے، رمزِ اس کا کوئی کیا جانے، شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ صلاۃ یا সামনে দিয়াই বইস্যে, জিজ্ঞেস গরের, অনর নাম বশর সারাবি নে? হদ্দে অয়। তো জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি বউত দূরত্তুন আইস্যে দে। হুজুর, অনে কিল্লাই আইস্যন দে আঁর বাড়িত? আঁরে হবর দিলে তো আঁই অনর হাছে হাজির অইতাম। হদ্দে আইস্যি দে, তুই এন কি হাম গইল্লি আঁরে হ। যিয়ান আঁই বউত দূরত্তুন সুসংবাদ ফাই। তুই এন কি হাম গইল্লি, এমন কি কাজ করলে তুমি? একটু বলো। ইবা হদ্দে হুজুর, আঁই কি হাম গইর্গি? আঁরও ছোডোকালে মা বাপ মরি গিয়ে গই, আঁরে কে গাইডলাইন গরিন্যা ন আছিল। মানুষে মদ হা দে এক্কানা বয়স অইলে, আঁই ছোডোকালত্তুন ধরি ফেলাই। আঁই এইল্লা কিছু হাম ন গরি। ইয়াল্লাই হুজুর, হদ্দে ওডা ইয়ান লাক, এন আর কি গরিবো ইয়ান হ। অনরা হনো বিরক্তি লার নি? হতাউন সহজ ভাষায় বেগ্গুনে বুঝন না? আঁর হতাউন বেগ্গুনে বুঝিতে লাইগন না? হ্যাঁ। যিবা বলে ফত্তিদিন মদ হায়, হাইতে হাইতে ইবার মাথা বলে ঠিক থাকে। যিবা নিয়মিত কি হায়, ইতার মাথা কি থাকে? ওই আতিক্কা হাইলে ইতে বলে ওলা জোল অই যায় গই। কিন্তু যারা ফত্তিদিন খায়, তার মাথা বলে কি থাকে? ঠিক নে? তোঁয়ারা কেনে কইত্তিল? আচ্ছা, আঁই তো কইত ন ফারি, অনরাত্তুন যে কইয়্যো দে বুঝিত্তিলাম দে না। নইলে আঁই তো কইত ন ফারি, আঁরার তো এরম নিয়মিত কামর নাই। আচ্ছা, আইয়ুন, মূল কথাত আইয়ুন। উগ্গুয়া খাইয়েরে বলে দুই খট্টা আন্তাজ। আতিক্কা খাই ফেলে, তো উলো জুলো বেশ অইয়্যে, ওরে গালাগালি মারে বইনরে। তে আর একজনে কদ্দে ওডাইতে নয়া মদ খাইয়্যে ফাল্লা, ইতে যে উলো জুলো গরের। এই সুযোগত ফকেটত যা আছে লই ফেলা শুনো। কারণ ইতে খাইয়েরে যেভাবে ঢুলের, দুইজন আইয়েরে ফকেটত আত গলাই দে, উইতে তো গাইল দে দুয়া নালে, কারণ মদ খাওয়ানোর উদ্দেশ্য থাকে দে হারে গাইল দিবো। হাল্লো শত্রুতা আছে, ইতরে উল্টাই ফেললাই। দুইজন আইয়েরে ফকেটত আত গলাইয়্যে, কদে আঁই আইজো দূর ন যাইতো, তোরা আত গলা দে এডে। অবুক কদে তুই তো ফুরানা কইন্যা না। যেদ্দুর টার কি তুই তো এদ্দুর ন, ইতারা দুনুজন বিল ফাতার কি দাইয়্যো ভাই। কদে ইতারে যেদ্দুর মনে গর কি ইতে তো দে অদর থাকি গই। আসল জিনিস, হযরত জুনাইদ বাগদাদি রহমতুল্লাহ আলাইহি বশর শরাবিরে জিজ্ঞাস গরের, এন কি বালা হাম গরিগো আগে ক। যেই কারণে আমি একটা বড় সুসংবাদ পেয়েছি। উচ্চস্বরে বলুন, সুবহানাল্লাহ। لا ورب العرش جس کو جو ملا ان سے ملا، بٹتی ہے کونین میں نعمت رسول اللہ کی۔ صلاۃ یا জুনাইদ বগদাদি রহমতুল্লাহ আলাইহি জিজ্ঞেস গরের, হুজুর, বালা হাম বলতে এমন তেমন বালা হাম নাই, নামাজ নাই, কালাম নাই, এইল্লা ফরিত ন ফারি, আতিক্কে বিতিক্কে, এনে গেলে গেলাম, শুক্কুরবারে গেলে গেলাম, ওয়াজ কালামত কিনাদ্দি ফাইল্লে বইলে বইলাম, ন বইলে নাই। তবুও কি ভালো কাজ করেছে একটু আমাকে বলো। সঙ্গে সঙ্গে বশর শরাবি বলতেছিল, গতকাল একটা মাদ্রাসার ছেলেকে একটা সওদাগররা বেঁধে রাখছিল টাকার জন্য। তো আমার কাছে দয়া চলে আসলো, মায়া চলে আসলো। কারণ উগ্গুয়া তালেবে এলমরে যদি ধরি রাকে দয়, বাঁধি রাকে দয়, উগ্গুয়া মাদ্রাসার ফোয়ারে কেউ বেইজ্জত গইল্লে দয়াল নবীর অন্তরের মধ্যে কষ্ট পাবে। আঁত্তু রসুলে পাকের মিক্কে খিয়াল অই গিয়ে গই। এই ফোয়াউয়া মাদ্রাসার ফোয়া এইল্লা গরি হাঁদের দে। আঁত্তু দয়াল আইলতে বলে বাইক্কা টিঁয়া ফাইবো দে ফোয়া ইবারে ধরি রাইক্কে দে আর মাদ্রাসাত যাইতো ন দের দে। হবর ফাইলাম দে ইবার মা বাফ উদ্দা মরি গিয়ে গই, এতিম অই গিয়ে গই। তে ইয়াল্লাই ফোয়াউয়ার ভরণ ফোষণ দায়িত্ব, যতদিন হক্কানি রব্বানি আলেম ন অইবো, এতদিন ইবার ভরণ ফোষণর দায়িত্ব এই ছেলেটার আমি নিয়েছি। জুনাইদ বাগদাদি রহমতুল্লাহ আলাইহি বশর শরাবিরে বুগত লইয়েরে হোয়া শুরু গইল্লো, "অ ভাই, এন কি হাম গইল্লি? তোঁয়ার গত রাইতত দয়াল নবী আঁরে স্বপ্নত দেখাই হই দিয়ে দে, তোঁয়ার নাম ইয়ান সাধারণ হনো মুসলমানর কাতারত ন, সাধারণ হনো মুমিনর কাতারত ন। আল্লাহর রসুল নিজ হাত মুবারকে তোমার নামটা আল্লাহর ওলির দপ্তরর মধ্যে লিখে দিয়েছে।" তইলে উগ্গুয়া ফোয়া, মাদ্রাসার ফোয়ারে যদি এক্কানা গরি এইল্লা ইজ্জত গইল্লে যদি ইয়ান ডাইরেক্ট অলি আল্লাহর কাতারত নাম উডি যায় গই। তারা বিয়াগ্গুন নবীর বাগানত থাই বাজি গই। ইয়া বাজি দে। আঁরাও দামি ন না? এক্কা বড় গরি হঅ না। উগ্গুয়া হক্কানি রব্বানি তালেবে এলম, উগ্গুয়া নায়েবে রসুল, এই গুরো গুরো মাদ্রাসার ফোয়া অল কবরস্থানর ঢাকদি আঁডি যাদ্দে, কিছু ফরা ফইত্তো ন, এনে আঁডেদ্দে। 40 দিনর কবর আজাব মাফ অই যাইবো বিলি হঅদ্দে। এলম শিখিবেল্লাই ঘরত্তুন বার অইয়্যে দে মাদ্রাসাত, কিতাবুন বুগত লইয়েরে ঘরত্তুন মাদ্রাসাত বার অইয়্যে, যেদুয়া কদম দিয়ে, এদুয়া জীবনর গুনাহ মাফ অইয়্যে হঅদ্দে। ইবা যদি ফঁতদি মৃত্যু অই যায়গই মাদ্রাসার ফোয়া ইবা, শহীদি মৃত্যু। আল মসজিদু বাইতুল্লাহ, মসজিদ কার ঘর? আল মাদ্রাসাতু বাইতি, আঁর রসুল হঅদ্দে মাদ্রাসা ইন আঁই নবীর ঘর। আমি নবীর ঘরের সাথে যারা লাগবে, বাজবে, কিয়ামতর দিন আমি রসুলের সাথে তাদের হাশর নশর হবে। মান তাশাব্বাহা বিকওমিন ফাহুয়া মিনহুম। বাজন ফরেদ্দে, বাজন ফরেদ্দে নবীর বাগানত। আর মাদ্রাসা ইন তো মাইজপাড়ার মাদ্রাসা ইন কবুল। কিয়া কইত্তারো নি? এডে এন উগ্গা নাম ব্যবহার অইয়ে গৌসিয়া। গৌস, গৌস মানে সাহায্যকারী। ইয়ান অনরা কিছু ন দিলেও কিন্তু ইয়ান গৌসে পাকে এই মাদ্রাসা ইয়ান রক্ষা গরিবো। ইয়ান গৌসে পাকর নজর আছে মাদ্রাসা ইয়ানত। জিন্দা অইবো দে, ডেইলি জিন্দা অইবো দে। ভাঙি ভাঙি শুধু জিন্দা গরিবো দে উনারে। কারণ আঁরার সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই যেত্তে জামিয়া মাদ্রাসাত্তুন লাস্ট বার যারগই সিরকুট শরীফত, লেলের বিট বরাবর যেত্তে আইস্যে, হুজুরে ড্রাইভাররে হদ্দে, "ঠেহরো, থামো।" হুজুর কেবলা বলে জামিয়া হুজুর চাই চাই দুই নয়নদি ফানি ফরের। হুজুর কেবলা সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহির চোখ মোবারকদি কি ফরের? ফানি ফরের। আশেক অলে ফুছার লদ্দে, "হুজুর, কিয়া মালুম? কিছু হন না, অনত্তে কি অইয়ে?" তো হুজুর কেবলা হদ্দে, "میں نظر میں دیکھتا ہے، جامعہ کی برنڈہ میں پیارا رسول قدم لگا کر چلتا ہے۔" নারায়ে তাকবীর! আল্লাহ। নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! মাইজপাড়া গাউসিয়া সুন্নিয়া দাখিল মাদ্রাসা! জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। আল্লায় কবুল গরক। আশেক লাইবো, আশেক মাশেক নইলে হাম অইতো ন। হুজুর কেবলা সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি বলতেছেন, আমি নিজের চোখে দেখতেছি জামিয়ার বারান্দার মধ্যে দয়াল নবী হাঁটতেছেন। ইয়াল্লা, আঁরা নিশ্চিত আছি দে, মাইজপাড়া গাউসিয়া মাদ্রাসা ইয়ান আঁর নুরুন নবীও কবুল গরিগিয়ে, হুজুরে গাউসে পাক রাদিয়াল্লাহু কবুল গরিগিয়ে মাদ্রাসা ইয়ানরে। আঁরা অনরা শুধু বাইজ্জুম দে কিল্লাই, ওই বাজিলে দামি। হঅ না, বাজিলে কি? দামি। বাজিলে দামি অই যাইবেন গই। মহব্বতর নজরে সিদ্দিক আকবর নবীরে চাইয়ে, ইবা সিদ্দিক আকবর অই গিয়ে গই। ইবা আলা মকাম জান্নাতর অধিকারী অই গিয়ে গই। ফারুকে আজম নুরুন নবীরে দেখার মতো দেইক্কে, ইবা ফারুকে আজম অই গিয়ে গই। উবা ওসমান জুন নুরাইন অই গিয়ে গই। ইবা মওলা আলী শেরে খোদা অই গিয়ে গই। শুধু দয়াল নবীর লই এক্কানা বাইজ্জে দে। সুবহানাল্লাহ ন কইলে? এক্কানা বড় গরি হন না। তে আজিয়ার মাদ্রাসার দীর্ঘক্ষণ সারাদিন ব্যাপী প্রোগ্রাম অল চইল্যে, পুরস্কার বিতরণী অইতে শুরু গরি অতিথিবৃন্দ, ওলামায়ে কেরাম দীর্ঘক্ষণ বয়ান অনরারে দিয়ে। আঁরাত্তে মাদ্রাসার লই বাজা ফরেদ্দে। কিয়ামতর দিন হনো সাহারা ন থাইলে এই মাদ্রাসাগুন আঁরার লাই কি অইবো? এক্কান বড় গরি কও না, সাহারা অইবো। কারণ এডে লেখা ইন্নে আছে মাইজপাড়া গাউসিয়া সুন্নিয়া। শব্দ আর উগ্গা আছে না? কও না কি? সুন্নিয়া মানি রসুলুল্লাহ সম্পর্ক। সুন্নিয়া মানি কার লগে? ইয়ান উলুম ন, ইয়ান সুন্নিয়া। ইয়ান কবুলিয়তর মইধ্যে ফোঁইছ্যে গই। বড় গরি কন। আর এক্কানা বড় গরি কন। তইলে উগ্গা তালেবে এলম এক্কা কিতাব। ওই আঁর রসুলে, من بنى لله مسجدا بنى الله بيتا في الجنة। কেউ মসজিদর মইধ্যে এক্কান মসজিদ বানাইয়ে, আল্লায় তাল্লাই এক্কান জান্নাতত ঘর বানার। হদ্দে বেয়াগ্গুনে মসজিদ বানাইত ফারিবো না? মসজিদ বেয়াগ্গুনে বানাইত ফাইত্তো ন। কে এক বস্তা সিমেন্ট দিয়ে, হদ্দে ইতেও জান্নাতর অধিকারী অই গিয়ে গই। এক বস্তা সিমেন্ট দিয়ে, 1000 ইট দিয়ে, 500 ইট দিয়ে, ইতেও জান্নাতর অধিকারী অই গিয়ে। বড় গরি কন। তইলে আঁরাত্তে মাদ্রাসাগুন জিন্দা গরিবেল্লাই মাদ্রাসার লই সম্পর্ক রাখা ফরিবো। ভালোবাসা। আজি এদ্দুর লাইতত, আঁই শুকরিয়া আদায় গরি অনরার। সবার মইধ্যে এদুয়া মানুষ নয় এদ্দুর লাইতত। অনরার যে ভালোবাসা আছে, মহব্বত আছে, ইয়ানর বড় দলিল দেখাইলেন। নবীর বাগানত এই বাইজ্জে দেই, এই দামি। আর এক্কান দানের কথা কই, তারপর অনরার খুশবু। অনরার হনো বিরক্তি লার নি? বড় গরি একবার দরুদ শরীফ পড়ো, আঁর রসুলুল্লাহ কানেকশন অই যক। খুশবুয়ান মদিনাত ফোঁছি গেলে এহনই অন্তরত ঠান্ডা লাইবো। সালাতুন ইয়া عرش حق ہے مسند رفعت، رسول اللہ کی دیکھنی ہے حشر میں عزت، رسول اللہ کی صلوٰۃ یا نہ نہیں عادت رسول اللہ کی صلاۃ یا۔ আল্লায় আঁরারে কবুল গরক। আমিন হইয়ুন, ফেরেস্তা অলে লেখি ফেলক না। মরি গেলে গই ইয়ান দলিল অই যাইবো গই। كراما كاتبين يعلمون ما تفعلون. ভালা গরি খিয়াল গরন। আঁর রসুলর জামাতা হযরত ওসমান জুন্নুরাইন রাদিয়াল্লাহু তাআলা আনহু, হযরত ওসমান জুন্নুরাইন, দুই নূরর অধিকারী, দুয়া, আঁর রসুলে দুয়া কইন্যারে শাদি গইরগে, উগ্গুয়া মারা যানর ফরে, আর উগ্গুয়ারে, ইয়াল্লাই দুই নূরর অধিকারী হযরত ওসমান জুন্নুরাইন, বড় গরি হন সুবহানাল্লাহ। তইলে একদিন মসজিদে নববী শরীফত, মসজিদে নববী শরীফ দয়াল নবী বই লইয়ে। নামাজর ফরে রসুলে পাক বসে রইলেন। হঠাৎ গরি উগ্গুয়া গরিব মিক্কা, গরিব সাহাবী আইয়েরে আঁর নবীরে সালাম দিল। ইয়া রাসূলুল্লাহ, আমি আপনার কাছে এসেছি। কি উদ্দেশ্য? হদ্দে অনে তো রহমতুল্লিল আলামিন, অনে দয়াল নবী, প্রত্যেক সমস্যা অনত্তুন সমাধান ফাআ যায়। আল্লায় অনরে দনত থাকে, অনে গোডা দুনিয়ারে বন্টন গরনত থাকন। বড় গরি হঅ না। আঁর রসুলে হদ্দে أنا قاسم والله يعطي. আল্লায় দনত থাকে, আঁই নবীয়ে কি গরি? বন্টন গরি। ইয়া রাসূলুল্লাহ, অনে হইয়ুন দেই, অনর হাছে আইস্যি। কি অইয়্যে বা এক্কানা হঅ। হদ্দে ইয়া রাসূলুল্লাহ, আঁর উগ্গুয়া উট আছিল। গম গরি বুইজ্জো, আঁর উগ্গুয়া কি আছিল? তো উট ইবার ফিডর উদ্দি মাল সামানা বোয়াইয়েরে এক জাগাত্তুন এক জাগাত লইয়েরে, ফাআরর হাইন্দাত আঁর এক্কান ঘর আছে, খাজুর ফাতার ঘর, খেজুর ফাতার ঘর। তই আঁই যেনে এনে উট ইবার উদ্দি, ফিডর উদ্দি মাল সোয়ার গরি গরি এক জাগাত্তুন এক জাগাত লই যাই, টিঁয়া ইনকাম গরি ঘর সংসার চালাইতাম। তই হদ্দে হঠাৎ গরি ইয়া রাসূলুল্লাহ এক্কান রোগ আইয়েরে আঁর উট্টো কি অইয়্যে? মরি গেইয়্যে গই। তে এহন আঁই আর উগ্গুয়া উট কিন্নুম দে এইল্লা টিঁয়া ফইসা আঁত্তে নাই। এবং আঁই ফিডর মইধ্যে বইয়েরে, বস্তা বইয়েরে যে সংসার চলাইয়ুম এই বলও, আঁত্তু উগ্গুয়া উফযুক্ত ফোয়া নাই যে আঁরে যে ঘর সংসার চলাইবো। এহন ইয়া রাসূলুল্লাহ আঁই কেন গরিগুম, অনে ইয়ান এক্কান ফরামর্শ দন। বড় গরি হন। গুরুত্বপূর্ণ হতা ইয়ান উনো। আঁর রসুলে হদ্দে হাইল্যা আতে ন ফিরিবা। তোঁয়ার দরখাস্ত বুইজ্জি। আঁই নবী আফাতত এডে উট নাই। তুঁই আঁর জামাতা হযরত ওসমান জুন্নুরাইনর হাছে যঅ। যাইয়েরে ইবারে হইয়ো, আঁই নবীয়ে হই বুলি হইয়ো, তোঁয়ারে উগ্গুয়া উট দিতো হইয়ো। এক্কান বড় গরি হইলে গম ন অইতো না? যঅ। ইবা গেইয়্যে, হযরত ওসমান রাদিয়াল্লাহু তাআলার দরবারত গেইয়্যে। হযরত ওসমান রাদিয়াল্লাহু বলে ম্যানেজারর লগে খুব গরম, মাথা গরম। উইবা দরজাত থিয়াই লইয়্যে যাইয়েরে, পরিস্থিতি। ম্যানেজারর লগে হযরত ওসমান রাদিয়াল্লাহু বাড়াবাড়ি চলের, খুব মাথা গরম। কি বিষয়? চেরাগর বঁতি এক্কানা টানি দিয়ে দেই, বেশ জ্বলের দেই। চেরাগর কি? বঁতি বুঝো না? টানি দিয়ে দে, চেরাগ বেশ জ্বলের দেই, ম্যানেজাররে গরম দেখার দে হযরত ওসমান রাদিয়াল্লাহু। ইবা হদ্দে এক্কানা চেরাগর বঁতি টানি দিয়ে দে, ইতার কিয়ামত চলের। এহন যদি আঁই উগ্গুয়া উটর হতা হই, আঁরে তো ফুয়ানা মেডিত গাড়িবো। পরিস্থিতি বুঝি অবা ইবা আর ডরে ন হইয়েরে আবার আঁর রসুলর হাছে গেইয়্যে গই। বড় গরি হঅ। গম গরি বুইজ্জো। ইবা আবার রসুলে পাকর সামনে যাই হাজির অইয়্যে, কিরে বা, উট ন দে না, আঁর ওসমানে তোঁয়ারে উট উগ্গুয়া ন দে না? হদ্দে না ইয়া রাসূলুল্লাহ, ন দে দে ন, অবস্থার বেদে আঁই ডরে ন খুজি দে। হদ্দে কি অইয়্যে দে? এইল্যা এইল্যা ঘটনা অইয়্যে। আঁর দয়াল নবী হদ্দে আবার যাও। সুবহানাল্লাহ হঅ না। আবার যাও। এবারা যাইয়েরে ফোঁইছ্যে। এবারা দেদ্দে হযরত ওসমান রাদিয়াল্লাহু তাআলা আনহু মন একবারে ফুরফুর। খোলা মনে, হাসি মনে মাইনষর লগে কি হর? হতাবার্তা হর। উবায় যাইয়েরে, "আসসালামু আলাইকুম ইয়া আমিরুল মুমিনিন।" হযরত ওসমান রাদিয়াল্লাহু সালাম দিল। কিরে উবা, কিল্লাই আইস্যো দে? এই কে, এই। হদ্দে আঁই আল্লার রসুলর সাহাবি, আঁই আইস্যি দে অনর হাছে। ও তো থিয়াই গেলে অইয়্যো, বইয়্যো। ইবা নিচে বইস্যে, না, না, আঁর ঢাকত বইয়্যো। ইবা হদ্দে লাইন তো ফরিষ্কার। এব্বারে বোয়াইতে বোয়াইতে হডে? জাগত, ঢাকত বোয়াইয়্যে। কি অইয়্যে হঅ? হদ্দে আঁর আসলে, আঁই বুড়া মানুষ, উগ্গুয়া উট আছিল, ইবা দি মালসামানা বোয়াইতাম। তই ইবা যা টিঁয়া ফইসা ফাইতাম, এগুন দি সংসার চালাইতাম। এহন হঠাৎ গরি উট্টো কি অইয়্যে? মরি গেইয়্যে গই, বস্তা বোয়াইয়ুম দে বলও নাই, উগ্গুয়া উফযুক্ত ফোয়া নাই দে আঁরে হামাই হাবাইবো। তই এল্লাই মাইয়্যা টাইয়্যা আঁত্তে ফাঁচ ছ জন আট জন আছে। এহন অনেত্তে আঁরে উগ্গুয়া উট, উটর হতা হইদ্দে। হযরত ওসমান রাদিয়াল্লাহু বলে, ইবার চেহারা উজুইল্লা চাইল অইয়্যে। উবা হদ্দে আঁই ন হই। আল্লার রসুল আঁরে ফাঠাইয়্যে দে। হযরত ওসমান রাদিয়াল্লাহু বলে, এইল্লা গরি ইবার চেহারা উজু চাইল অইয়্যে, উবা হদ্দে আঁই ন। আঁই অনর উটর হতা হনদিন ন হইয়ুম। আঁরে ফাঠাইয়্যে দে আল্লার রসুলে। আঁই ন। হযরত ওসমানে হদ্দে উট না, হদ্দে আঁই ন বিলে হইদ্দে। আঁই হনদিন উটর হতা অনরে হইয়ুম না। ইয়ান আঁর রসুলে অনর হাছে ফাঠাইয়্যে দে, বড় গরি হঅ। হযরত ওসমান রাদিয়াল্লাহুর মুখত তাবাসসুম, মুচকি আঁসি মাইল্লো। আঁসি মারিয়েরে বুড়ারে হদ্দে, উবা, ওই ময়দান উজু এক্কানা খিয়াল গরা যায়। হদ্দে দেখির তো। হদ্দে এডে কি দেইক্তা লাইগ্যো? হদ্দে শত শত উট চরের। হদ্দে এত্তুন বাছা যিবা, তাজা যিবা, ভালা যিবা, মোটা যিবা, উগ্গুয়া লইয়েরে যঅ গই। এক্কা বড় গরি ন হইলে? এত্তুন বাছা যিবা, ভালা যিবা, মোটা যিবা, এত্তুন উগ্গুয়া লইয়েরে যঅ গই। উবা হদ্দে বাছা উগ্গুয়া উট লইলে হমত 500 রিয়াল আইবো। হমত 500 রিয়াল আইবো, উগ্গুয়া বাছা যুদি আঁছা গরি ধরি। হযরত ওসমান রাদিয়াল্লাহুরে হদ্দে, অনে আঁছা আঁছা আঁরে উট দি ফেলাইয়্যন না? অনে কি আঁরে আঁছা আঁছা উট দি ফেলাইয়্যন না? হযরত ওসমান রাদিয়াল্লাহু হদ্দে, জবানে হই দে ইয়ান দলিল। সুবহানাল্লাহ হন। দি ফেলাই। দি ফেলাইয়্যন না? হদ্দে আইচ্ছা দি ফেলাই, আঁই উগ্গুয়া বাছা মিক্কা ধরিয়েরে লইলাম। আবার হনে লই ফেলাইবা না? হদ্দে দি দিবা, লইয়ুম কিল্লা, এত্তুন যিবা লইবা লঅ, তোঁয়ারে দি ফেলাই। হদ্দে দি ফেলাইলে তো আর লওয়া যাইতো ন, হদ্দে আর ন লইয়ুম। হদ্দে তইলে এক্কান হতা হইত ফারিম না? হদ্দে কি হতা? হদ্দে ইয়ার আগে আঁই আরেকবার আইস্যিলাম। ইয়ার আগে আঁই আরেকবার আইস্যিলাম, অনে ম্যানেজাররে এক্কানা বোঁতি বারাই দিয়ে দে হাই ফেলাইবার লাই। চেরাগের তেল বেশ জ্বলের দে, ইবার উদ্দি কিয়ামত চালাইলে। হযরত উসমান রাদিয়াল্লাহু তাআলা আনহু বলতেছেন, বাবা শুনো, চেরাগের তেলের বোঁতি যিবা বারাই দিয়ে বেশ জ্বলের দে, ইবা অইলদে অপচয়। হঅ না? অপচয়। ইবা অপচয়, আর তোঁয়ারে যিবা উট দি ফেলাই, ইবারে হদ্দে দান গরিগি দে আল্লার রাস্তাত। দান করার সঙ্গে সঙ্গে আমার রসুলে পাক বলেছেন, হযরত ওসমানের সঙ্গে একজন ন, দুজন ন, 1000 ন, 2000 ন, 80,000 ফেরেশতা ডানে বামে উত্তরে পশ্চিমে হাঁটতে থাকতো। হ হাজার? 80,000 ফেরেশতা হযরত ওসমানর উয়ারে থাইকতো হদ্দে। ওসমান রাদিয়াল্লাহু তাআলার সঙ্গে। হযরত ওসমান রাদিয়াল্লাহু বলতেছেন, আপনাকে যখন আমি উটটা দান করলাম, সঙ্গে সঙ্গে আল্লাহ সুবহানাহু ওয়া তাআলা ফেরেশতাকে ডাক দিলেন, হাই ফেরেশতা, হযরত ওসমান রাদিয়াল্লাহু একটা উট দান করেছে, সওয়াবের খাতার মধ্যে লেখা শুরু করো। ফেরেশতায় লেখের, দান গরিগি দে উট ইবা, দান গরিগি দে ফেরেশতায়। এক্কা হঅ না। সওয়াবের খাতা লেখের। হযরত ওসমান রাদিয়াল্লাহু বলতেছেন, ওবা মুরব্বি, অনে মরি যাইবেন গই, উট মরি যাইবো গই, আমি ওসমান রাদিয়াল্লাহু দুনিয়ার থেকে চলে যাব, কিন্তু সওয়াবের খাতায় আজকের থেকে যে লেখা শুরু করছে, এটা কিয়ামত পর্যন্ত এভাবে লেখতে থাকবে। তোঁয়ারে দান গরি দিয়ে দে ইবা লেখা শুরু অইয়্যে দে সওয়াবের খাতাত, সওয়াব ইবার লেখা হনদিন কি অইতো ন? বন্ধ অইতো ন। ইবা আঁই যাইয়ুম গই, তোঁয়ার উট যাইবো গই, তুঁই দুনিয়াত্তুন যাইবা গই, আঁই ওসমান রাদিয়াল্লাহু দুনিয়াত্তুন যাইয়ুম গই, কিন্তু সওয়াবের খাতার লেখা শুরু অইয়্যে দে ইবা আর কি অইতো ন? বন্ধ অইতো ন। ঠিক তদ্রূপ আজি এই মাদ্রাসাত কেউ 5000 গো টিঁয়া দিলা, 5-10,000 গো টিঁয়া দিলা, 1 লক্ষ টিঁয়া দিলা, ইবা সোয়াবর খাতাত লেখা উডি যাইবো দে, কিন্তু আঁই অনে মরি যাইয়ুম গই, কিন্তু লেখা ইবা আবাদুল আবাদ কিয়ামত ফইয্যন্ত চলনত থাইবো। বড় গরি হন। তইলে দান গরিগুম দিয়ে দলিল। ওবা হঅ না। আঁরা মরি যাইয়ুম গই দে, কিন্তু লেখা কি অইতো নঅ? লেখা শুরু অইবো দে, কিন্তু বন্ধ। কিয়ামত ফইয্যন্ত সোয়াবর খাতাত লেখনত থাইবো। ফেরেস্তা অলে। বড় গরি হঅ না। তই এডে ইয়ে ফেরেস্তা নাই নি? চোখ অলে দেইক্যে তো, আঁরা নঅ দেইর দেরি। গৌসে পাক রদিয়াল্লাহু বয়ান দিতো দে। আশেক অল বলে চাবি যাইতো গই, এক্কানা ফাঁক অই যাইতো গই। গৌসে পাক হদ্দে, তুঁয়ারা এইল্লা কা গইত্তা লাইগ্যো, অথচ ইবা চোগে দেখের। হদ্দে হুজুর, এক্কানা লড়ি চড়ি বইদ্দে ফেরেস্তারে জাগা দিদ্দি। তইলে যেন গৌসে পাক এন আশেক অল, ওয়াজ উইনতো দে। শুধু মানুষ নঅ, হাজার হাজার ফেরেস্তা অল, জিন অল, গৌসে পাকর মাহফিলত আই বই যাইতো গই বিলে হদ্দে। তইলে আজিয়ে আঁরা যে এডে দান গরিগুম, ইয়ানও ফেরেস্তা অলে নঅ লেখিবো? নঅ দেইবো? আল্লায় তো দেখের, বাসিরুম বিল ইবাদ। মদিনার রসুল তো এক্কেজু চাই লইয়ে। আল্লায় লামকানত্তুন চাই লইয়ে। বগদাদত্তুন হুজুরে গৌসে পাক রদিয়াল্লাহু চাই লইয়ে। গৌসে পাকে হদ্দে কিয়ামতর দিন কেউ হনো সাহারা নঅ ফাইলে, ইতে যদি আঁই গৌসে পাক আব্দুল কাদেররে ভালোবাসে, কিয়ামতর দিন ইতে সাহারা আঁই গৌসে পাক, ইতারে দামানত ধরিয়েরে, আঁই ইতারে বেহেস্তর দরজা ফইয্যন্ত ফোঁছাই দিয়ুম। 10,000 গো টিঁয়া দিত ফারে দে এইল্লা আল্লার বন্দা হনো উগ্গুয়া আছে না? এদ্দুর লাইতে। মদিনাত্তুন রসুলে চাই লইয়ে, বগদাদত্তুন গৌসে পাকে চাই লইয়ে, উরুত্তুন লামকানত্তুন আল্লায় চাই লইয়ে। 10,000 গো টিঁয়া দিত ফারে দে এদুয়া মানুষর ভিতরে উগ্গুয়া হনো আল্লার বন্দা ফাইয়ুম ফান লার না? উগ্গুয়া রেকর্ড অই যক গই না, ফেরেস্তা অলে লেখি ফেলক। জগতে সাক্ষী অক। আলহাজ মোহাম্মদ হাসান, আলহাজ মোহাম্মদ সৈয়দ এস এম হাসান, গাউসিয়া কমিটির সভাপতি, পতেঙ্গা থানার। গাউসিয়া কমিটির সভাপতি আলহাজ S M Hasan. S M Hasan. ইবা আইনি ইবারে ইয়া আঁই আল্লাহ সাইত্তো আঁই চেয়ারা নঅ চাইন্নে। ইবা এডে চেয়ার ফইয্যন্ত যেত্তে আই গিয়ে গই। ইবার এত কমে কাম অইবো না। আর গাউসিয়া কমিটির লাগে। যাক, আলহামদুলিল্লাহ, চেয়ারায়ে ডগে ডাগে আল্লায় আঁর গৌসে পাকে যে কবুল গরিগিয়ে, এগুন নাম গাউসিয়া কমিটিত এনে ঢুকিত নঅ ফারিবো, গৌসে পাকে কবুল গরা ফরে। উন এনে এনে ঢুকিত নঅ ফারে, নামও এনে নঅ উডে। এন আঁর গৌসে পাকে কবুল গরা ফরগিয়ে। তই আঁর বাজানর নামে 20,000 গো টিঁয়া ধাইজ্য গরো। মারহাবা, মারহাবা। নাম, আল্লাহু আকবার। কি নাম? হাসান। এস এম হাসান, আমাদের গাউসিয়া কমিটির সম্মানিত সভাপতি, পতেঙ্গা থানার এস এম হাসান, 20,000 টাকা। ও বাজান, খুশি অইয়ন না? আল্লায় কবুল গরক। আঁর গৌসে পাকর বদলা সদকা নেগা করম আল্লাহ তাঁরে মৃত্যুর আগ ফইয্যন্ত, কিয়ামতর হাশর ফইয্যন্ত গৌসে পাকর দামানর তলে থাইকতার মতো তৌফিক দান গরক। আমিন, আমিন, আমিন। আল্লাহ তাঁর আওলাদ ফইয্যন্ত ফুয়াছা যারা আছে, আল্লাহ তারারে ইজ্জতর ভান্ডার নসিব গরক। আল্লাহ ধনে দৌলতে বরকত দক, মা বাপ দুনিয়াত্তুন গেল গই, আল্লাহ জান্নাতবাসী গরো, মদিনার খুশবু দিয়ে তাঁর জীবনান আলোকিত গরি দিয়ো। আমিন। শফিকুর রহমান কুতুবী। শফিকুর রহমান কুতুবী। জীবনান হারাই দিয়ে দে, এই সমাজর মসজিদ, মাদ্রাসা, সব কিছু লইয়া রাখো, 50,000 টিয়া। শফিকুর রহমান কুতুবী জীবন হারাই ফেলিয়ে গো নবীর বাগান লইয়েরে 50,000 টাকা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শাহেনশাহে শ্রীকোট। আল্লায় আঁর বাজানরে কবুল গরক, আমিন হঅ। একে লক্ষ কোটি টিঁয়ার বরকত দক, দয়াল নবীর উসিলায় আল্লাহ কবুল আর মঞ্জুর গরক। মাইজপাড়ার 1000, কি নাম? নেজাম। নেজাম, আঁর ভাই নেজাম উড়ি আই গিয়ে গই। 1000 টাকা। লেকের হনে, আল্লায় কবুল গরক, আমিন। অনরা নরম ন অইয়ন, 500 অইলে দিবে, একবার ন ফাইলে 100 দিবে, আঁত্তুন রেছারেছারি নাই। আঁরে দিলে দক, ন দিলে ন দক। এত একজনে ন লড়িবে। 500, 500 হই দিয়ে তো 500 আগে গই। আচ্ছা, কি নাম? ওমর ফারুক, 500 টাকা। লেখেন না? আল্লায় কবুল গরক। আমিন হঅ না। অনরা মাডর গুন্না ফাইদ্দো ভাই। এনে 500 হঅ, 1000 হইবে। কি নাম? সেলিম ভাই, 1000 টাকা। ইয়া রাসূলুল্লাহ, অনে মদিনাত্তুন তাঁরে কবুল গরো। ধন দৌলতে জোর গরো। বিয়াগ্গুনে আমিন আমিন গরে আল্লাহ, বিয়াগ্গুনর সদকাত আল্লাহ এগুন ফোঁছাইয়ো। আর টপ টপ হই দঅ না, 50 জন, 100 জন মানুষ 1000-অর ধরে অইলে 1 লাখ টিঁয়া। এবার শুধু উত্তর। মোহাম্মদ সেলিম হইয়ে দে। সেলিম, ওবা, 500, 1000 হঅ না, মরি যাইবা গই, লেখনত তাইবো দে। ইবা কি নাম? 100 টিঁয়া দর দে, ইবা বাইক্কা কেলাইক্কোস। নগদ দিবে না শুনাইছে। 100 টিঁয়া বাইক্কা লাগি বিল্লাপ কি? ইন্ডিয়ান। এই লই আইয়ো, নগদ লিখে দু লই আইয়ো। আফসার চৌধুরী, গাউসিয়া কমিটির চৌধুরীপাড়ার সভাপতি। আঁরার নুরুল আফসার চৌধুরী ভাই, মারহাবা, হদুয়া হইয়ে, 1000। মারহাবা, নুরুল আফসার চৌধুরী। এ মহল্লার নাসির নগদ 1000 টাকা। এই তো এগুন গম লাগেদ্দে। আল্লায় কবুল গরক। ফেরেস্তা অল লামকানর আল্লায় মদিনাত্তুন রসুলে গৌসে পাক বগদাদত্তুন চাইলে। ওই রফিক 1000, আর উগ্গা ভাই 100 টিঁয়া দিয়ে, আল্লাহ কবুল গরক, আমিন হঅ। আর উগ্গা নাম হইতো মানা গরি বেনামে 200, আল্লাহ কবুল গরক, আমিন। আর উগ্গা ভাই 100 টিঁয়া, আল্লাহ কবুল গরক। এভাবে ফোয়াছা দন আর সদকাতু তারুদ্দুল বালা, মেডিকেলর টিঁয়া দিয়া ফইত্তো ন, নবীর বাগানত দি ফেলো, কিয়ামতর দিন সোয়াব লেখনত তাইবো দে। আর সদকাতু তারুদ্দুল বালা। বড় বাড়ির ফোরকান 10,000 টাকা। আল্লাহ আঁর ফোরকান ভাইয়রে কবুল গরক, আমিন হঅ। আল্লাহ সরকারে নবীর খুশবু দি জীবন আলোকিত গরক, আমিন। আল্লাহ দয়াল নবীর খুশবু নসিব গরো। আল্লাহ ফোরকান ভাই 10,000 গো টিঁয়া দিয়ে। হ্যাঁ, আগে এক্কানা 500, 1000 এক্কানা ইন্দি দঅ না, হউগ্গর নাম হঅ বা। এগুন নবীর বাগান এক্কান চাহিদা আছে তো। আর উগ্গা ভাই 200 টিঁয়া দিয়ে, আল্লাহ কবুল গরক, আমিন হঅ। এই তো। আচ্ছা, বেনামে দক। আল্লাহ গোফনে দিয়ে, আল্লাহ গোফনে, আল্লাহ তাঁরে দান দক, আমিন হঅ। কেয়ার আর কেয়ার মামলা মোকদ্দমা তাইলে, সমস্যা তাইলে, stroke, paralysis, ulcer, cancer অইয়ে দে দঅ না। দিলে আল্লাহ কুন্দি ভালা অই যাইবো, তুঁইও তো হইতে ফাইত্তা ন। তুঁই হত্তে ভালা অই যাইবো, তুঁইও ন জানিবে। শুধু ডাক দিয়ে দে, দিতে লাভ দে। সোজা উত্তর, আঁর রসুলে ইয়েন উজু চাই লইয়ে। গৌসে পাক রাদিয়াল্লাহু বগদাদত্তুন চাই লইয়ে। শুধু আত বাড়ান্নি চাই লইয়ে দে। আত ইয়ান ধরিয়েরে কিয়ামতর দিন জান্নাতত ঢুকাইবার লাই। জাগির আহমদ, 1000 টাকা। আল্লাহ আঁর ভাইয়রে কবুল গরক। আল্লাহ সোনার মদিনার খুশবু নসিব গরো, ফোয়াছা তাইলে হায়াত দারাজ গরো, ধন দৌলতে জোর গরো, মা বাপ দুনিয়াত্তুন গেল গই, আল্লাহ জান্নাতবাসী গরি দিয়ো, আমিন। নূর মোহাম্মদ, 1000 টাকা। আল্লাহ কবুল গরো। ওবা, দঅ না, যে যেদ্দুর ফারো, 100, 200, 500, নগদ দি ফেলো না এগুন আগে। যে যে, কেউ নোয়াই দে 50 টিঁয়া অইলে দঅ, এব্বে আত ছাড়া ন অইয়ো। দি যাইবে দে শুধু 50 টিঁয়া না, ফেরেস্তায় দেখের তো, এডে আঁরা ন দেই দে, আঁরারে দেখের। আঁরা চোখ জোড়াই ন ফারি দে ন। এ 2000, ইয়ান তো কম লার বা। ডাক্তার সুলতান। 4000 চলির বস্তা দিয়ে, মারহাবা, কি নাম? সুলতান। সুলতান, মারহাবা। আল্লাহ আগে বলে 4000 টিঁয়া চলির বস্তা দিয়ে, এখনো 2000 গো টিঁয়া, আল্লাহ কবুল গরো, আমিন। 100, 200, 500, নগদ দঅ, নগদ দঅ। উগ্গা আল্লাহর বন্দা 100 টিঁয়া। নাসির ভাই, 500 টাকা। আল্লাহ নাসির ভাই, আল্লাহ মা বাবার লাই দোয়ার লাই। এগুন অইতো ফোয়া। আও ওয়ালাদুন সালিহুন ইয়াদউ লাহু। নেককার সন্তান লাই গেলে মা বাবার লাই দোয়া তো আইবে। এগুন আজীবন থাই যাইবো গই, রেকর্ড থাইবো, দলিল থাইবো। ওবা উন দি যঅ, উন দিয়েরে দলিল গরো। আইয়ুন। গেল। ফোয়াছা, তোঁয়ারা মাদ্রাসার ফোয়া, আঁডি আঁডি কিছু তুলি লও। আর নগদ যারা দিবেন, কিছু 200, 500, 1000, ইন্দা আরো দঅ। ওই, আইয়ুন বেগ্গুন। আজিয়ার মাহফিল ধইন্য, মাদ্রাসার সভা ধইন্য, এদ্দুর লাইতে মানুষ ন থাকে, মাদ্রাসার সভাত। উন আজিয়া সালানা জলসাত এদ্দুর লাইতে এদ্দুর মানুষ, উন আঁর রসুলে কবুল গরি দেই, অনরারে। কিয়ামতর দিন হনো সাহারা ন থাইলে, এ নবীর মাহফিল ইয়ান সাহারা হিসাবে কিয়ামতর দিন ফাইবে। এ নবীর বাগান ইয়ান কিয়ামতর দিন আঁরার ফক্কে সাক্ষী দিবো। আল্লায় আঁরারে কবুল গরক, আমিন হঅ। জহিরুল আলম ভাই 200 টিঁয়া দিয়ে, আল্লায় কবুল গরো, আমিন। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو ہو بحرِ غم سے یہ سفینہ، صلاۃ یا۔ আর উগ্গা ভাই 100 টিঁয়া দিল, ইয়া রাসূলুল্লাহ, হষ্ট থাইলেও, মহব্বত থাইলেও, 100 টিঁয়া দিলে 5000 টিঁয়া, 20,000 টিঁয়া। আল্লাহ এগুন দেদ্দে ন, হন উদ্দেশ্যে দে তোঁয়ার অন্তরত জানা আছে, তোঁয়ার মালুমত জানা আছে। আঁর দয়াল নবী মদিনাত্তুন চাই লইয়ে, লামকানত্তুন তুঁই চাই লইয়ো, 1 লক্ষ কোটি টিঁয়ার বরকত দিবা, বিফদ আফদ থাইলে, সামনে বলা মুসিবত থাইলে, paralysis, ulcer, cancer দূর গরি দিবা। এই দানের বদলা সদকা ইয়েন কিয়ামতর দিন যেন ফাই মতো আল্লাহ তৌফিক দিও। আমিন। ফোয়াছা মা বাফরে ন চিনিলে চিনে মতো, আল্লাহ মা বাফরে ন মানিলে মানে মতো, আল্লাহ যোগ্য সন্তান ইমানদার ফোয়াছা অয় মতো আল্লাহ তুঁই এই দানের বদলা তুঁই তৌফিক দান গরিগো। আমিন। ওবা শক্ত অই বই ন থাইক্কো। অন্তররে নরম গরো। টিঁয়া ন দিলে ইয়েন অন্তর দর অই গিয়ে মনে গরিবা। টিঁয়া দিয়েরে অন্তর ইয়েন নরম গরো। আঁর রসুল হদ্দে কিয়ার অন্তর ফাত্তর অই গেলে, ইতারে টিঁয়া দি দান সদকাত বেশি গইত্তো হইয়ে। আর উগ্গা মানুষ 150 টিঁয়া দি, আল্লাহ কবুল গরো, আমিন। আলমগীর মিস্ত্রি নগদ 1000 টাকা। আল্লাহ আঁর ভাই মিস্ত্রিরে কবুল গরো, 1 লক্ষ টিঁয়ার বরকত দিও। আমিন। আর উগ্গা ভাই 200 টিঁয়া দিয়ে, ইয়া রাসূলুল্লাহ, হন উদ্দেশ্যে দের, কিভাবে দের, কিল্লাই দের, আল্লাহ তুঁই বেগ্গুনর খবর জানো, দয়াল নবীর উসিলায় কবুল গরো, ইজ্জতে জিন্দেগি নসিব গরো, আমিন। আল্লাহ এই মাঝপাড়া গাউসিয়া সুন্নিয়া মাদ্রাসার উসিলায় কিয়ামতর দিন হনো সাহারা ন থাইলে, এই মাদ্রাসাগান আঁর আল্লাহ সাহারা অই বুগত বাজাই যেন জান্নাতত যাইত ফারি মতো তৌফিক দিও, আমিন। আল্লাহ আর উগ্গা ভাই 100 টিঁয়া দিয়ে, আল্লাহ কবুল গরো, আর উগ্গা ভাই 100 টিঁয়া দিয়ে, কবুল গরো। হন উদ্দেশ্যে দের, কিল্লাই দের, তুঁই বেগ্গুনর মনর আশা জানো। আল্লাহ মা বাফ দুনিয়াত্তুন গেলে গই জান্নাতবাসী গরিগো। ফোয়াছা লেখাপড়া গইল্লে কোটি গুণ তরক্কি নসিব গরিগো। আল্লাহ মামলা মোকদ্দমা থাইলে এ নবীর বাগানত আল্লাহ দান গরনর উসিলায় আল্লাহ গায়েবত্তুন মদত গরি তুঁই মামলাত্তুন খালাসি গরো। কিয়াত্তে জাগা সম্পত্তি ন থাইলে আল্লাহ ধন দৌলত, দৌলত উসমানী দান গরিগো। ও বারি তাআলা, ইজ্জতর জিন্দেগি হিসাবে মৃত্যুর আগ পর্যন্ত ইমানের সাথে থাইত ফারি মতো তৌফিক দান গরিগো। আমিন। ওবা, উন দলিল, উন দলিল। এডে বিতা যাইতা ন কিয়ো, উন ফেরেস্তায় লেখি ফেলার। যে সুযোগ ফঅ, ইয়ান আগামী কাইল, আগামী বছর দিবা, এ হায়াত ইয়ান ফাইলে না। ইক্কা দো আঁরে দো। আরব আলী ভাই 500 টিঁয়া দিয়ে, এই তো দের, এগুন গম লাদ্দে। আর কিছু টিঁয়া একেবারে এক মুঠ টিঁয়া তুলি আনি দিয়ে, যে যেভাবে দিয়ে আল্লাহ বেগ্গুনরে কবুল গরো, আমিন। ইয়া রাসূলুল্লাহ, মদিনার রহমতর আত দিয়েরে, ইয়া রাসূলুল্লাহ কবুল গরো, গাউসে পাকে নেক নজর দি তারারে আল্লাহ দৌলত বরকত নসিব গরিগো, আমিন। দঅ, যে যেদ্দুর ফারো, এক্কান আত্তান বাজো। হ্যাঁ, হই দে। হ্যাঁ, এক্কানা যে যেদ্দুর ফারো, বোঝনের শরমে ন আইয়্যে, বৃষ্টি আছে দিতে ন আইয়্যে দে। যে যেদ্দুর ফারো, এডে দি ফেলাইয়ো। দঅনর দ্বারা সাদাকাতু তারুদ্দুল বলা, সদকার দ্বারা বলা মুসিবত যায়গই। নবীর বাগানত দিবা দে ন, মদিনার রসুলর লই সম্পর্ক গরিবা দে। এডে হনো মিক্কা যাইতা ন, লাখ লাখ টিঁয়া মেডিকেলত দিয়ে ইন গরিবো। অদে অদে জাগাত যুদি ন দঅ দে, উন টিঁয়া বার গরি লই ফেলিবো তোঁয়াত্তুন। তুঁই মনে ন গরিগো উন টিঁয়া বেক দলা বাঁধি লাই দিবে। উন যে কুনু উসিলা দি বার গরি লই ফেলিবো। ইয়াল্লাই জাগা বরাবর টিঁয়া উন দান গরি দি ফেলো। আল্লাহ আঁরারে কবুল গরক। আমিন কঅ। আমিন। ওবা, যারা আছো, যে যিন্দি আছো, ওবা মা বইন অল, বাড়ি ঘরত্তুন উইন্তা লাইগ্গো। অনরাত্তুন এক্কানা কিছু বার গরো না। রোজা আইবার আগে তুঁই মার্কেটত যাইবাল্লাই ছিরা ফল অই যো। শাড়ি কিনিবাল্লাই। ইয়া হম অইলেও গম ন লার। চেয়ারা ইয়ানরে ফোতরা গরি রাকে দে, জামাইরে উদ্দো ফোতা গরি ফেলি এক্কেবারে। টিঁয়া বেয়াগ্গুন গিরেত বাঁধি রাকে দে। জামাই ঘুমত্তুন উঠিবার আগে অবাই জেব খালি গরি ফেলা দে। তুঁই ইয়াল্লাই মা বইন অল, অনরাও যুদি আশেপাশে উনি থাকো, সাক্ষী গরো, নাম্মান লুয়াই যক। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার লই বিয়াস্তত যাইত ফারিবা। মা আয়েশা সিদ্দিকার লই বিয়াস্তত যাইত ফারিবা। মা খদিজা রাদিয়াল্লাহু তাআলা আনহা শুধু নিজের জান দিয়ে দে ন, সমস্ত সম্পদ বেয়াগ্গুন আঁর রসুলর কদমত কোরবান দি ফেলাই দিয়ে। ইয়াল্লাই। আবু সাদাত আনসারি। মাগফিরাতুল্লাহ, মারহাবা। আল্লাহ, আবু সাদাত আনসারি, মাগফিরাতুল্লাহ। আইয়ো, আঁর বাজান বেশি নি। আল্লাহ জান্নাতবাসী গরক, আমিন। আঁর বাজান সুলাইমান আল কাদেরীরে আল্লাহ জান্নাতবাসী গরক। আলা মকাম জান্নাত নসিব গরক। আলমগীর 500। আলমগীর ভাই 500। মারহাবা। আল্লাহ কবুল গরক। আল্লাহ কবুল গরক, আমিন। অনরা এডে কিছু আত বাজো, এডে দিন ন ফাইল্লে দি ফেলো। দি ফেলো। আজিয়া দিবে দে ন, বুঝিবে দে বাজি গেইয়ো। আল্লাহ, আল্লাহর রসুলর সম্পর্ক লই বাজি গেইয়ো তোঁয়ারা। দঅ, যে যেদ্দুর ফারো এদ্দুর। আত বাজো। উগ্গা ইলিয়াস ভাই 1000 টিঁয়া। আল্লায় কবুল গরক। আমিন কঅ। সালাতুন ইয়া। যে ফুল যুগযুগান্তরের খুশবু ছড়ায়, যে ফুল যুগযুগান্তরের খুশবু ছড়ায়, এক শীষ ফুল মোরা, এক শীষ ফুল মোরা মনেরই কাবায়। যে ফুল যুগযুগান্তরের খুশবু ছড়ায়। সালাতুন ইয়া। হাবিবে খোদা তিনি নবী কামলিওয়ালা, তারই ছোঁয়াতে আজ দুনিয়া উজালা, তারই বিরহে এই দুই চোখ অশ্রু ঝরায়। যে ফুল যুগযুগান্তরের খুশবু ছড়ায়। সালাতুন ইয়া। মারহাবা। শাহাবুদ্দিন ঘরত্তুন কল গরি উনাইয়ে 2000 টাকা। আল্লাহ কবুল গরো, আমিন। শাহাবুদ্দিন ভাইয়ের মনর আশা পুরা গরো। হ্যাঁ? মহিউদ্দিন। বিজয়নগরর মহিউদ্দিন 5000 টাকা। আল্লাহ কবুল গরো, আমিন। দয়াল নবীর খুশবু নসিব গরো। আজিয়ার মজলিস ধইন্য অইয়ে, মাহফিল ধইন্য অইয়ে, মাদ্রাসা কবুল অইয়ে, মসজিদ কবুল অইয়ে, জাগা কবুল অইয়ে, আশেক অল কবুল অইয়ে। যে যেদ্দুর ফারিয়েরে নবীর বাগানত আত বাজাইয়ে, আইয়েরে বইয়েরে মাদ্রাসার বাগানরে সাজাই দিয়ে, আল্লাহ বেয়াগ্গুনরে কেয়ামতর দিন হনো সাকারাত আইলে উরে মাথার উদ্দি সূর্য আই যাইবো গই। তলাদি তামার মতো ফাতর থাইবো দে, লাল অই থাইবো। কেয়ামতর দিন আঁর নবীয়ে হদ্দে, মাথা গরম অইয়েরে, মগজ গলিয়েরে, মগজ বার অই যাইবো গই। ফানি হই হই জিলবা ইয়ান মাটির সাথে ছেঁচড়াইতে থাইবো। এইল্লা কঠিন টাইমত বাঁচিবেল্লাই এই নবীর বাগানত যে যেদ্দুর সাহাইয্য গইল্লো, আল্লাহ বেয়াগ্গুনরে তুঁই কবুল গরো, আমিন। আর উগ্গুয়া ভাই 100 টিঁয়া দিয়ে, আল্লাহ কবুল গরো, আমিন। কি নাম? আকামুদ্দিন, লন্ডন প্রবাসী, 5000 টাকা। আল্লাহ কবুল গরো, আমিন। আল্লাহ এই দানর খবর এলাকার ফুয়া যেদুয়া বিদেশত আছে, আল্লাহ তারারে ধনে দৌলতে জোর গরো, নবীর বাগানত সাহাইয্য গরিতে তৌফিক দও। নাসিরুদ্দিন কোম্পানি। মারহাবা, আঁর ভাইয়রে কবুল গরো, আমিন। 1 লক্ষ কোটি টিঁয়ার বরকত দও, নুরুন নবীর খুশবু দও, তকদিররে ফরিবর্তন গরো, ফুয়াছারে ভবিষ্যৎ উজ্জ্বল গরো, এভাবে বাফর ডিক্যা দান গরিত্তারে মতো, নবীর বাগানর লই সম্পর্ক রাইত্তারে মতো তৌফিক দিও, আমিন। শাহজাহান ভাই নগদ 1000 টাকা, আল্লাহ কবুল গরো, আমিন। মদিনার খুশবু দিয়ে আলোকিত গরো। ইয়া কি টিঁয়া 1000 দিয়ে, 5000 দিয়ে, 20,000 দিয়ে, আল্লাহ ভবিষ্যতে আরো লক্ষ লক্ষ টিঁয়া দিয়েরে এই নবীর বাগানর লই সুসম্পর্ক গড়তে ফারে মতো তৌফিক দিও। আমিন। বিএনপি নেতা জামালউদ্দিন, 5000 টাকা। আল্লাহ কবুল গরক। কে বড় গরি আমিন কও না। যে যেদ্দুর দঅ ভাই আগে ধরিল। আর বেশি জবর গরি ন ফারে দিয়ে দি। যে যা দেয় নিয়ামত আঁরার লাই। ওই তো, এডে বউত জন 5000 দিত্তারে ধইল্লে 20খানি মানুষ আছে। হল্লা নিচে গরি লই দে হদে ধরা খাইলে ন দেদ্দে। মসজিদত তো আঁরা মাঝে মাঝে খুঁজি দে মসজিদর লাই। ইবা উইতে লইয়ে দে সইদে আর গই গিয়ে ভাই। টিঁয়া ন দে। শেষ পর্যায়ে মরি গিয়ে, টিঁয়াগুন ইতার বউ সুতর লাগাই দিয়ে। দুরুইয়ারে খোদার লানত তার উদ্দি। জিয়াতা থাইকতে টিঁয়া ন দে, বিয়া। কারণ জিয়াতা থাইকতে যিয়ান দিত ফারিবা, ইয়ান মরি গেলে আর সুযোগ নাই। আছে না? আঁর রসুলে হদ্দে তিন্নান জিনিস জারি থাইবো। إذا مات الإنسان انقطع عنه عمله, আমল বন্ধ অইবো, إلا من ثلاث। তিন্নান জিনিস কি থাইবো? জারি থাইবো দে, এক্কান অইলদে সদকাতুন জারিয়া, সদকায়ে জারিয়া। এই 1000, 5000, 20,000 দি যাইবা দে, ইয়ান সদকায়ে জারিয়া, আবাদুল আবাদ। বউ ফুয়া দোয়া ন গইল্লেও নবীর বাগানত্তুন দোয়া ইয়ান কবরত ফোঁছনত থাইবো। ইলিয়াস ভাই নগদ 1000 টাকা। আল্লাহ কবুল গরক। অনত্তে বিরক্তি লার না? না, না। বিরক্তি ন অইয়ো, তবরুক ফাইবা। বিরক্তি ন অইয়ো। না, মানুষ থাই গিয়ে গই। আঁই যাইবো গই বুলি ঠার কি দেইদ্দে ন। এদুয়া মানুষ যে এডে থাই গিয়ে গই এদ্দুর লাইতে। আঁই সব আতিল্লা মানুষ ন থাকে। টিঁয়া দিবার ডরে দাই যে গিয়ে। অয়, টিঁয়া তুলা শুরু গইল্লে, মুতিবো হই হই আঁর ফুতায়। মুতানি ন ধইল্লে জিনিস ইবা ধরি যাই গিয়ে। মানি খবর হর, নাই ঝামেলাত আছি। ন মাতে গিয়ে। ইয়াল্লাই, এদুয়া মানুষ অনরা থাই গিয়ে ইন্দিন কবুলিয়তত ফইচ্চন। শুকরিয়া আদায় গরি। আল্লায় কবুল গরক। আমিন। উগ্গা ছাত্র 20 টিঁয়া দিয়ে, আল্লাহ এলমত, আমলত, ইজ্জতত, দৌলতত হক্কানি আলেম বানক, আল্লাহ জগৎ বাসা গিয়ানি গরক। আমিন কও না। আঁরার সহ সুফার মা বাবার মাগফেরাতল্লাই 2000 টাকা। আঁরার সহ সুফার মা বাবার মাগফেরাতল্লাই 2000 টাকা। আল্লাহ আঁর নবীর উসিলা ফোয়াত উগ্গা আলেম বানাই গিয়ে দে ন, أو علم ينتفع به, শুধু ইয়ান ন, أو ولد صالح يدعو له। নেককার ফোয়া লাই গিয়ে দে সহ সুফারে, মা বাবার ইসালে সওয়াবল্লাই 2000 গো টিঁয়া দিয়ে, আল্লাহ মা বাবরে আলা মকাম জান্নাত নসিব গরো। আমিন। আল্লাহ, তাঁর ফোয়া সাত আইলো, হায়াত দারাজ গরো, এলমে নূর দান গরো। আমিন। تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم چھپ جانے والے، صلاۃ یا۔ মৌলানা মাহবুবুল আলম মা বাবার ইসালে সওয়াবল্লাই 1000 টাকা। মৌলানা মাহবুবুল আলম মা বাবার ইসালে সওয়াবল্লাই 1000 টাকা। বড় গরি কও না। মারহাবা। আল্লাহ কবুল গরক। আমিন। বড় গরি কও। আমিন। শিশু শ্রেণীর ছাত্র মাদ্রাসার আব্দুল্লাহ 500 টাকা। শিশু শ্রেণীর ছাত্র আব্দুল্লাহ 500 টাকা। আল্লাহ ফোয়ারে এলমে আমলে বরকত দও, জগৎ বাসা গিয়ানি গরো, মলই অইলে অইতো ন, আশেকে রসুল আলেম অইত্তারে মতো, এইল্লা হদুয়া ফেরগোয়ালা মলই, এদুয়া দাড়ি, ইল্লা ছাড়া বিয়া গইয়েরে মসজিদত ফইজ্জন্ত হাম গরি দে দে। আল্লাহ এরকম বাতেলত্তুন হেফাজত গরি, আশেকে রসুল আলেম অইত্তারে মতো তৌফিক দিও। আমিন। ওবা আইও না। হনে কদ্দুর দে? ও, কি নাম, কি নাম? মুবাশশির। অ্যাক্সিডেন্ট অইয়ে। আল্লাহ তাঁরে শেফায়ে কামেলা নসিব গরক। আমিন কও না। হুজুর। অয়, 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 আরো দোয়া দিতে কি, ইরি বৌদ্ধ গেল পাল্লা। হুজুর, মৌলানা সুলাইমান আল কাদেরীর জামাই, বড় জামাই, মা বাপ ইসালে সওয়াবল্লাই 4000 টাকা। আঁরার সালাম। আচ্ছা। আচ্ছা, ঠিক আছে। চিনিত তো? আঁরার জামাই হন, ইবার জামাই আঁর জামাই এক্কই। কয় হাজার? ওই 4000। হুজুর যেত্তে কই আঁরার জবান এক্কান দাম লাগে, 4000 টাকা। শুধু কানেকশন লাইক্কে দে ন। উগ্গা হক্কানি রব্বানি আলেমর আতত। হঅ না? আলেমর আতত যে মাইয়াফোয়া দিয়ে, অলাদ অলর লই সম্পর্ক, ফোয়া অলর লই সম্পর্ক, ইয়ান আরেক্কান নিয়ামত বুলি কইয়্যে আঁর রসুলে। বড় গরি কও সুবহানাল্লাহ। 4000 গো টিঁয়া দিয়ে, ফোয়া সারে হায়াত দারাজ গরো, আল্লাহ আঁর ভাইয়রে এলমে আমলে বরকত দও, নবীর বাগানর খেদমতরে তুঁই কবুল গরো, আমিন। কামালউদ্দিন, আঁরার মাদ্রাসার অভিভাবক 500 টাকা। আল্লাহ কবুল গরো, আমিন। মদিনার খুশবু দি জীবন আলোকিত গরো। শক্ত অই বই লইয়্যে না, 500, 100 আনো না। এক্কান ইন্দি নাম মনে অইলে কই, এক্কান ফেরেস্তায় লেখক না, হন্ডিক্কে শক্ত অই বই লইলে দে। চা খাইতো গেলে তখন 100-200 টেউন এনে যায়গই। চা খাইতো বইলে বন্ধু বান্ধব লই 200-400-500 টেউন এনে যায়গই। তুই যা যেদ্দুর দিবি, ইয়ান দলিল তো। উগ্গা ছাত্র 300 টিঁয়া দিয়ে, আল্লাহ তারে এলমে আমলে বরকত দওক। আমিন। মা বাফর লেখাপড়া গরি, মা বাফর বুক জুড়াইত্তারে মতো আল্লাহ তৌফিক দওক। আমিন। ফেন্ডোবাড়ির মোহাম্মদ নুরুল আফসার 2000 টাকা। ফেন্ডোবাড়ির মোহাম্মদ নুরুল আফসার 2000 টাকা। মারহাবা। আল্লাহ কবুল গরো, আমিন। আল্লাহ 1 লক্ষ টিঁয়ার বরকত দিও, নুরুন নবীর খুশবু দি আলোকিত গরি দিও, আমিন। আব্দুল কাইয়ুম ভাই 200 টাকা। আল্লাহ কবুল গরো, আল্লাহ জ্ঞানে গরিমায় তরক্কি দও, ধনে দৌলতে জোর গরো, আল্লাহ বিপদ আপদত্তুন হেফাজত গরো, আমিন। এইল্লা টিঁয়া ফইসা তুলিলে ভাই, 10টাত্তুন দিতে। তারপরে মনে গরো উগ্গা মানুষর ইয়া থাকে। এভাবে আঁরা তুললি তো, মানুষ আঁরাত্তুন ন দিয়েরে ন ফারে। 10টাত্তুন দিতে, আঁরা তো এসপিএস চাক্কার নানে ফেলাই লাইক্কো। আঁই আইস্যি দে হন 9টা বাজে। আঁরা আইস্যি দে 1টা বাজে দিবার লাই। আলহামদুলিল্লাহ, শুকরিয়া। 10টা বাজে দিলে আঁই ফেট হানা গরি অইলে টিঁয়া লইতাম মাইনষত্তুন। অই এদ্দুল্লাই তে টিঁয়া বার না, ইবা হদ্দে আঁর গাম বার দাই যাইবো গল্লাই। ওই, মাদ্রাসার টিঁয়া এদ্দুল্লাই তো ন দে, উন যা দিয়ে বেশ দি ফেলি। ওই, আলহামদুলিল্লাহ, আঁর রসুলরে সালাম দঅ না। ইয়া নবী।